హాయ్ ఫ్రెండ్స్, లాస్ట్ వీడియో టైపింగ్ క్లాస్ 5లో షిఫ్ట్ కీని యూజ్ చేసి క్యాపిటలైజ్డ్ వర్డ్స్ని ఎలా టైప్ చేయాలో తెలుసుకున్నాం. ఇప్పుడు ఈ టైపింగ్ క్లాస్ 6లో నంబర్స్ రోలో ఉన్న సింబల్స్ని ఎలా టైప్ చేయాలో చూపిస్తాను. ఇప్పటి వరకు మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో యూజ్ అయిందనిపిస్తే ఒక లైక్ అయితే చేయండి. ఇక లేట్ చేయకుండా వీడియో టాపిక్లోకి అయితే వెళ్ళిపోదాం. నంబర్స్ కీలో ఉన్న సింబల్స్ ని టైప్ చేయాలంటే షిఫ్ట్ కీను హోల్డ్ చేసి పట్టుకొని మనకి కావలసిన సింబల్ కీను ప్రెస్ చేస్తే ఆ సింబల్ టైప్ అవుతుంది. ఈ విధంగా షిఫ్ట్ కీని యూజ్ చేసి సింబల్స్ ని టైప్ చేయాలి. ఇప్పుడు నంబర్స్ రోలో ఉన్న సింబల్స్ పై ఫింగర్స్ ని ఎలా ప్లేస్ చేయాలి, ఎలా టైప్ చేయాలో చూపిస్తాను. ముందుగా లెఫ్ట్ సైడ్ లో ఉన్న సింబల్స్ ని ఎలా టైప్ చేయాలో చూపిస్తాను. ఫింగర్స్ పొజిషన్ ఎప్పుడూ కూడా హోమ్ రోలో ASDF సెమీకాలన్ LKJ కీస్ పైనే ఉండాలి. రైట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో షిఫ్ట్ కీను హోల్డ్ చేసి పట్టుకోండి. ఏ కీ మీద ఉన్న లెఫ్ట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో టిల్డే కీను ప్రెస్ చేస్తే టిల్డే సింబల్ టైప్ అవుతుంది. ఇదే లిటిల్ ఫింగర్ తో 1 కీను ప్రెస్ చేస్తే 1 కీలో ఉన్న ఎక్స్క్లమేషన్ సింబల్ టైప్ అవుతుంది. ఎస్ కీ మీద ఉన్న రింగ్ ఫింగర్ తో 2 కీను ప్రెస్ చేస్తే 2 కీలో ఉన్న ఎట్ సింబల్ టైప్ అవుతుంది. డి కీ మీద ఉన్న మిడిల్ ఫింగర్ తో 3 కీను ప్రెస్ చేస్తే హ్యాష్ సింబల్ టైప్ అవుతుంది. ఎఫ్ కీ మీద ఉన్న ఇండెక్స్ ఫింగర్ తో 4 కీని టైప్ చేస్తే డాలర్ సింబల్ టైప్ అవుతుంది. ఎఫ్ కీ మీద ఉన్న ఇండెక్స్ ఫింగర్ తో 5 కీని టైప్ చేస్తే పర్సెంట్ సింబల్ టైప్ అవుతుంది. ఈ విధంగా రైట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో షిఫ్ట్ కీను హోల్డ్ చేసి పట్టుకొని నంబర్స్ రోలో ఉన్న రైట్ సైడ్ సింబల్స్ ని టైప్ చేయాలి. ఇప్పుడు నంబర్స్ రోలో రైట్ సైడ్ లో ఉన్న సింబల్స్ ను ఎలా టైప్ చేయాలో చూపిస్తాను. ఫింగర్స్ పొజిషన్ ఎప్పుడూ కూడా హోమ్ రోలో ASDF సెమీకాలన్ LKJ కీస్ పైన ఉండాలి. లెఫ్ట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో షిఫ్ట్ కీను హోల్డ్ చేసి పట్టుకోండి. ఇప్పుడు సెమీకాలన్ కీ మీద ఉన్న రైట్ హ్యాండ్ యొక్క లిటిల్ ఫింగర్ తో ప్లస్ కీను ప్రెస్ చేస్తే ప్లస్ సింబల్ టైప్ అవుతుంది. ఇదే లిటిల్ ఫింగర్ తో అండర్ స్కోర్ కీ పై ప్రెస్ చేయండి, అండర్ స్కోర్ సింబల్ టైప్ అవుతుంది. మళ్ళీ ఇదే లిటిల్ ఫింగర్ తో 0 కీని టైప్ చేయండి, క్లోజ్ పెరాంథసిస్ సింబల్ టైప్ అవుతుంది. ఎల్ కీ మీద ఉన్న రింగ్ ఫింగర్ తో 9 కీని ప్రెస్ చేయండి, ఓపెన్ పెరాంథసిస్ సింబల్ టైప్ అవుతుంది. కే కీ మీద ఉన్న మిడిల్ ఫింగర్ తో 8 కీని ప్రెస్ చేయండి, ఆస్టరిస్క్ సింబల్ టైప్ అవుతుంది. జే కీ మీద ఉన్న ఇండెక్స్ ఫింగర్ తో 7 కీను ప్రెస్ చేయండి, అండ్ సింబల్ టైప్ అవుతుంది. ఇదే ఇండెక్స్ ఫింగర్ తో 6 కీను ప్రెస్ చేయండి, క్యారెట్ సింబల్ టైప్ అవుతుంది. ఈ విధంగా నంబర్స్ రోలో ఉన్న సింబల్స్ ను టైప్ చేయవచ్చు. ఈ నంబర్స్ రోలో 0 కీ పక్కన మైనస్ ఈక్వల్ సింబల్స్ ఉంటాయి. వీటిని డైరెక్ట్ గా సెమీకాలన్ మీద ఉన్న లిటిల్ ఫింగర్ తో ఈ విధంగా ప్రెస్ చేస్తే మైనస్ మరియు ఈక్వల్ సింబల్స్ టైప్ అవుతాయి. ఏదైనా టెక్స్ట్ టైప్ చేస్తున్నప్పుడు మిస్టేక్స్ ఏమైనా వస్తే ఆ లెటర్ ను డిలీట్ చేయడానికి బ్యాక్ స్పేస్ కీ యూజ్ అవుతుంది. ఈ బ్యాక్ స్పేస్ కీను సెమీకాలన్ కీ పై ఉన్న లిటిల్ ఫింగర్ తో ఈ విధంగా టైప్ చేసి డిలీట్ చేయాలి. ఈ విధంగా బ్యాక్ స్పేస్ కీను యూజ్ చేయాలి. ఇప్పుడు ఈ నంబర్స్ రోలో ఉన్న సింబల్స్ ను టైప్ ప్రాక్టీస్ చేయడానికి ఒక అప్లికేషన్ ను చూపిస్తాను. అందులో నేను చూపించిన ప్రాక్టీస్ లెసన్స్ ను బాగా ప్రాక్టీస్ చేయండి. ఇప్పుడు మీ ల్యాప్టాప్ లో గానీ డెస్క్టాప్ కంప్యూటర్ లో గానీ కిరణ్స్ టైపింగ్ ట్యూటర్ అప్లికేషన్ ను ఓపెన్ చేయండి. ఈ విధంగా ఓపెన్ అయిన తర్వాత రైట్ సైడ్ లో టైపింగ్ ప్రాక్టీస్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. లెఫ్ట్ సైడ్ లో లెసన్స్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో నంబర్ కీస్ అని ఉంటుంది, దానిపై క్లిక్ చేయండి. ఇందులో 51 చాప్టర్స్ ఉంటాయి. ఈ 51 చాప్టర్స్ లో 1 to 51 నంబర్స్ టైపింగ్ ప్రాక్టీస్ ఉంటుంది. మనం సింబల్స్ ప్రాక్టీస్ చేయాలనుకుంటున్నాం కాబట్టి 32 చాప్టర్ ని సెలెక్ట్ చేసుకుని 32 to 51 వరకు ఉన్న చాప్టర్స్ ని ప్రాక్టీస్ చేయండి. ఈ 19 చాప్టర్స్ ని డైలీ 2 అవర్స్ బాగా ప్రాక్టీస్ చేయండి. డైలీ ప్రాక్టీస్ చేయడం వల్ల కీబోర్డ్ చూడకుండా స్పీడ్ గా టైప్ చేయగలుగుతారు. ఇప్పుడు మీకు చూపించిన కిరణ్స్ టైపింగ్ ట్యూటర్ అప్లికేషన్ ను ఫ్రీగా ఎలా డౌన్లోడ్ చేసుకుని ఇన్స్టాల్ చేసుకోవాలో మన ఛానల్లో ఒక వీడియో అయితే చేస్తాను. ఆ వీడియో లింక్ డిస్క్రిప్షన్ లోను మరియు ఈ వీడియో ఎండ్ స్క్రీన్స్ లోను ఇస్తాను. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఆ లింక్ ఓపెన్ చేసి చూడవచ్చు. ఈ వీడియో కనుక మీకు యూజ్ అయిందనిపిస్తే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. టైపింగ్ క్లాస్ 7 లో
హోమ్ రోలో, అప్పర్ రోలో, లోయర్ రోలో ఉన్న సింబల్స్ను ఎలా టైప్ చేయాలనే వీడియోతో మళ్ళీ కలుసుకుందాం. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.